ช่วงนี้ก็รู้สึกว่าตัวเองเป็นค่อนข้างสิบวมๆ แล้วก็รู้สึกว่าอ้วนๆ แด่พี่น้อง มื้อนี้ก็เลยแบบว่าจะมากินสลงสลัดเด้อ เมนูอาหารสวยเด้อนี่เด้อ มื้อนี้ก็จะมีสลงสลัด แล้วก็มีไข่ต้ม แล้วก็จะมีสันคอหมูพี่น้อง มื้อนี้ก็จะทอดใส่เกลือ ใส่พริกไทย แล้วก็ใส่กระเทียม เพราะว่าจะเฮ็ดออกสไตล์นี้ มื้อนี้ก็ลูกผัวแบบว่า บ่ต้องหมักใส่ซีอิ๊วก็ได้ว่าซั่น ผัวก็บอกได้ เฮ็ดออกสไตล์แบบว่าคนทางนี้ส่วนหลายเขาเจ้ากินเนาะ เขาเจ้าจะใส่แค่พริกไทยกับกระเทียมแล้วก็เกลือ ถ้าหากว่าบางมื้อเนาะ บางมื้อก็ใส่แค่พริกไทย บ่ใส่กระเทียมจั่งซี้นะ มื้อนี้ก็จะทอดแบบนี้เลยเด้อ ตั้งไฟเอาฮ้อนแด่จักหน่อย แต่ว่าน้ำมันค่อนข้างจะหลายพี่น้อง ข้อยก็จะตักออกอยู่ดอก เพราะว่าคนทางนี้ส่วนหลายทอดนงทอดเนื้อ น้ำมันก็จะบ่ใส่หลายเด้ น้ำมันนี่ส่วนหลายบ้านข้อยนี่กินเป็นน้ำมันมะกอกเด้อพี่น้อง เพราะว่าหยัง มันช่วยแบบว่าระบบเผาผลาญมันก็ดีหลายอย่างว่าซั่นซะ มื้อนี้ก็จะทอดประมาณนี้ ตั้งไฟฮ้อนๆ แล้วก็เอาลงไปพี่น้อง เพราะว่าหยัง เวลาเนื้อมันโดนความฮ้อนหั้นนะ มันก็จะสุกไวว่าซั่นซะเนาะ ข้อยก็จะทอดแบบว่าบ่กรอบหลายเด้อ ถ้าหากว่าทอดกรอบๆ นี่ลูกผัวก็บ่กินว่าซั่นซะ มื้อนี้ข้อยก็บ่ฮู้ว่าสิกินบ่หรือบ่กินพี่น้อง ส่วนหลายช่วงนี้ก็บ่ค่อยเห็นคลิปกงคลิปกินให้เบิ่งกัน เพราะว่าหยัง รู้สึกว่าตัวเองอ้วนหลายหั้นนะพี่น้อง แนมเบิ่งกระจก แนมเบิ่งแว่นละ โอ้ย ส่องกระจก หุ่นคือเป็นแบบนี้ ช่วงนี้ก็จะกินแบบว่าน้อยลง แล้วก็จะออกกำลังกายว่าซั่นซะ มื้อนี้ก็จะมีทอดเนื้อ แล้วก็จะมีทอดปิ้งหมูเด้อพี่น้องเด้อ เพราะว่าหยัง ลูกชายหั้นบ่ยอมกินทอดเนื้อ ทอดสันคอหั้นนะ สันคอหมูหั้นนะ นางจะกินปิ้งหมู ก็เลยแบบว่าได้ทอดสองอันว่าซั่นซะ มื้อนี้ก็จะมีสองอย่างสามอย่างนี่ล่ะพี่น้อง แล้วอันนี้ หลังจากที่แบบว่าก่อนหน้านี้ว่าซั่นซะเนาะ จะเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกิน พวกเจ้าฮู้บ่ว่าข้อยเฮ็ดหยัง ข้อยเฮ็ดอิหยังเกาะ ผักกาดดองพี่น้อง เพราะว่าซื้อกะหล่ำมา ซื้อมาตั้งแต่อาทิตย์ที่แล้ว ซื้อมากินกับข้าวปุ้นน้ำป่น แล้วมันยังเหลือหลาย ข้อยก็เลยแบบว่าเอากะหล่ำมาหั่น หั่นแล้วก็มาล้าง ล้างน้ำออกหลายอยู่เด้ ล้างนงล้างน้ำแล้วก็มาคั่นใส่เกลือ แล้วข้อยก็เอามาซาวใส่เกลือเนาะ หลังจากล้างดีๆ แล้ว ล้างหลายน้ำอยู่เด้ ล้างประมาณสามสี่น้ำพู้นแหละว่าซั่นซะเนาะ หลังจากล้างเรียบร้อยแล้ว ข้อยก็เอามาซาวใส่เกลือ แล้วก็มาใส่ข้าว ใส่ข้าวเจ้าเด้อพี่น้อง ข้าวเหนียวก็มี แต่ว่าก็บ่ได้นึ่งว่าซั่นซะเนาะ ซาวใส่ข้าวเจ้า แล้วก็ใส่กระเทียม กระเทียมที่ว่าเฮาตำหั้นนะ แล้วก็แป้งนัว เกลือ แค่นั้นเอง มื้อหน้าจิมาเฮ็ดวิธี จิมาบอก แล้วก็จิมาลงคลิปวิธีเฮ็ดให้เบิ่ง เพราะว่าย้านมันบ่เป็นเนาะ เพราะว่าส้มกะหล่ำนี่บ่ค่อยได้เฮ็ด แต่ถ้าหากว่าเป็นส้มแบบว่าผักกาดดงผักกาดดอง เออ เฮ็ดดุอยู่ แต่ว่าส้มกะหล่ำนี่บ่ค่อยเฮ็ดปานใด เดี๋ยวเป็นแล้วจิเอามาให้เบิ่งอีกรอบเด้อพี่น้อง